హాయ్ అండి. వెల్కమ్ టు మై ఛానల్ న్యాచురల్లీ మేడ్. ఈరోజు మనం చపాతీ కోన్ స్టఫింగ్ చికెన్ కర్రీ ప్రిపేర్ చేసుకుందాం. పిల్లలు ఈవినింగ్ స్కూల్ నుంచి చాలా అలసిపోయి ఆకలితో ఇంటికి వస్తారు. వాళ్ళకి ఈ విధంగా చపాతీని కోన్లా ప్రిపేర్ చేసి దానిలో చికెన్ కర్రీని పెడితే చాలా ఇష్టంగా తింటారు. ముందుగా బోన్లెస్ చికెన్ని తీసుకుని చిన్న చిన్న పీసెస్గా కట్ చేసుకుని బాగా శుభ్రం చేసుకోవాలి. స్టవ్ మీద కుక్కర్ పెట్టి చిన్నగా తరిగిన ఉల్లిపాయ పచ్చిమిర్చిని వేసుకోవాలి. కొద్దిగా కరివేపాకు, కొద్దిగా పసుపు, కొద్దిగా గరం మసాలా పౌడర్, కొద్దిగా అల్లం వెల్లుల్లి పేస్ట్, కొద్దిగా రెడ్ చిల్లీ పౌడర్, కొద్దిగా నిమ్మరసం కూడా వేసుకోవాలి. కొద్దిగా గ్రీన్ చిల్లీ సాస్, కొద్దిగా టమాటో సాస్ని కూడా వేసుకుంటే టేస్ట్ బాగుంటుంది. మనం శుభ్రం చేసి పక్కన పెట్టుకుని చికెన్ పీసెస్ని వేసుకోవాలి. కొద్దిగా సాల్ట్ కూడా వేసుకుని అన్నిటినీ బాగా కలపాలి. కొద్దిగా కొత్తిమీర కూడా వేసి బాగా కలిపి ఒక గ్లాస్ వాటర్ వేసుకుని 3 విజిల్స్ వచ్చేంత వరకు ఉడకనివ్వాలి. చికెన్ ఉడికేలాగా మనం చపాతీల్ని ప్రిపేర్ చేసుకుందాం. ఇలా రౌండ్గా చపాతీ చేసుకుని మధ్యలోకి కట్ చేసుకోవాలి. వేడి వేడి ప్యానం మీద వేసి కొద్దిగా ఆయిల్ వేసుకుని కాల్చుకోవాలి. ఈ విధంగా చపాతీ కాలిన తర్వాత హాట్ బాక్స్లోకి తీసుకుందాం. చికెన్ కర్రీ కొద్దిగా చల్లారిన తర్వాత నేను వీడియోలో చూపిస్తున్న విధంగా చపాతీని ఒక పీస్ తీసుకుని ఈ విధంగా కోనులా ప్రిపేర్ చేసుకుని టూత్ పిక్ని పెట్టుకోవాలి. దీనిలో స్టఫింగ్కి చికెన్ కర్రీని వేసుకోవాలి. అంతేనండి, చపాతీ కోన్ స్పైసీ చికెన్ కర్రీ రెడీ అయిపోయింది. చూస్తుంటేనే నోరు ఊరిపోతుంది కదా. స్కూల్ నుంచి పిల్లలు ఆకలి మీద వచ్చేటప్పుడు ఈ విధంగా చేసి పెడితే చాలా చాలా ఇష్టంగా తింటారు. దీనిని లంచ్ బాక్స్లో కూడా ప్రిపేర్ చేసి పెట్టొచ్చు. పైన కూడా క్లోజ్ చేసి ఒక టూత్ పిక్ని పెట్టుకుంటే కర్రీ బయటికి రాదు. ఈ వీడియో మీకు నచ్చిందా? అయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.